ఈ ఇసుకలో నడిచాలంటే దోలదీరిపోయింది చిన్న పాపని ఎత్తుకొని. అసలు ఇంత దూరమో అసలు బీచ్, ఈ మెరీనా బీచ్ నడిచేకి ఇసుకలో అయితే. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ రన్నింగ్ యద్వి. ఈరోజు మేము బీచ్కి వెళ్తున్నాము. మిట్టు ఎప్పటి నుంచో బీచ్ అని అడుగుతూ ఉంది. ఇంకా చెన్నైకి వచ్చాం కదా, చెన్నైకి వచ్చినప్పుడు బీచ్కి వెళ్ళాలి కదా, సో అందుకనైతే వెళ్తున్నాము. ఇక్కడ చూడండి, దారిలో ఐపీఎల్ ఆడితే స్టేడియం అయితే ఉంది. అది ఇంకా మా కొడుకులు అయితే చూపిస్తూ ఉన్నారు. చూడండి, మీరు కూడా చూసేయండి. ఇంక ఇక్కడ ఫైనల్గా బీచ్ దగ్గరకు అయితే వచ్చేసాము. ఇది వచ్చేసి ఎంట్రన్స్. మిట్టు అయితే ఫుల్ హ్యాపీ. అసలు రోజు అడుగుతూ ఉంది బీచ్ కని. ఇంకా లాస్ట్ డే అయితే కుదిరింది వెళ్ళేకి. అసలు మిట్టు అయితే చాలా భయపడింది. స్విమ్మింగ్ పూల్ అనుకునిందంట బీచ్ అంటే. ఫస్ట్ టైం అనమాట మిట్టు రావడము. అసలు ఫుల్ ఫన్ ఉంటుంది. వీడియో అయితే మొత్తం చూసేయండి, మీరైతే చాలా బాగా నవ్వుకుంటారు. మిట్టునైతే అసలు నేను ఇంత కామెడీగా ఉంటుందని అస్సలు ఎక్స్పెక్ట్ చేయలేదు. Marina Beach. బ్యాగ్లో వేస్తులా. హాయ్ గాయ్స్, వెల్కమ్ టు మై ఛానల్. అలేసి ఫైనల్గా మిట్టు కోసం అయితే బీచ్కి వచ్చాము. సో మచ్ ఆఫ్ ఎక్సైట్మెంట్. We enter into the beach. Yeah, మిట్టు. ఎందుకు వచ్చే కూర్చో. పరిగెత్తుకుంటూ. హాయ్ ఫ్రెండ్స్, మేమైతే బీచ్కి వచ్చాము. మిట్టు అయితే అసలు అలలు చూసి ఏడ్చేస్తా ఉంది. నీ సముద్రం అయితే ఇట్లా అనుకోలేదు, నేను ఉండను. ఏమనుకున్నా మిట్టు? స్విమ్మింగ్ పూల్ అనుకున్నా. బీచ్ అంటే స్విమ్మింగ్ పూల్ అనుకునిందంట. ఫుల్ భయపడుతుంది అసలు అలలు వస్తుంటే. పిచ్చి కామెడీగా ఉంది. చిన్న ఫుల్ ఎంజాయ్ చేస్తుంది అసలు. చూడండి, ఇట్లా అలలు వస్తుంటే ఫుల్గా భయపడతా ఉంది. వద్దు, ఇల్లు కట్టు పెట్టు. ఇల్లు కట్టు.
చూడైతే బళ్ళు ఆడుకుంటాడక్క. అయితే నువ్వే కదా బీచ్కి వెళ్దాం అంటివే. అవును, ఇంకెట్లా ఉంటుంది అనుకున్నావా? స్విమ్మింగ్ పూల్ లాగా బీచ్ ఎందుకు ఉంటుంది? రామిట్టు వెళ్దామా? మిట్టు గురు ఏడకు రా, ఆడికి పోవాలి. ఆడికి వెళ్ళి కడుక్కోరా. ఆడ కూర్చోవాలి, ఏడకు రావు. ఫిష్ మ్యాగ్నేట్ చేసి పెట్టినారు. సంబోధన ఎక్కు, నువ్వు కూడా ఎక్కు. విట్టు ఇటు చూడు, విట్టు అన్నం పట్టుకుంటుండే చూడు. విట్టు జిల్లు అంటుంది. అయిపోయిందక్క, ఏమేమి తీసుకోరా. టైం ఎంత? 3:55. మా బుడ్డ మళ్ళాడింది పాపం. ఇంట్లో పడుకొని రాకూడదా? ఇంట్లో అట్టే పెట్టి వస్తే నువ్వు బుడ్డ ఉండకూడదురా.
గవ్వలు కీచి తీసుకుందామా అక్క? గవ్వలు కీచి టాటూనా? అక్కడ పక్కర్లో తీసుకుంటా. స్టిక్కర్లు అక్క. సరే క్యాట్ బాగుండే కదరా. పట్టుకుంటావా? చల్లారింది తెప్పించుకోవాలి. ఎక్కడ పెట్టుకొని పాలు లేకుండా ఏళ్ళన్నా పెట్టుకోండి. అదే బుక్ చేసానా క్యాబా? కారలే. మెరీనా బీచ్ ఎంట్రన్స్ అలాగానే ఉందిలే. బాటిల్ తీసేసరి పోదాం పా. అయితే ఎందుకు మాదలే ఏం చూద్దాం. ఫస్ట్ పెట్టిన ఆయన ఎవరా? ఎవరా? ఎంజిఆర్. నేను గమనించిన అడంతా చూసిన లేడు. ముందు నడిచేటప్పుడే ఏం అడుగుతాం పోవాలని వేస్తాం. అడపోయి వచ్చినాక ఇద్దాం పైన. లలిత అమ్మవారు 2016లో చనిపోయింది. ఏదే పూలు పెట్టేటట్టు దిగుదాం. ఫోటో తీసుకున్నాం.
ఇటు అయితే వాటర్లకు అస్సలు దిగలేదు. ఇంకా ఫైనల్గా ఎంజీఆర్ సమాధి ఇంకా జయలలిత సమాధి కూడా చూసుకొని అక్కడ కూడా ఫొటోస్ తీస్తున్నారు. అక్కడ కూడా ఒక ఫొటోస్ అయితే తీసుకున్నాము గుర్తుగా ఉంటుందని. ఇంకా బీచ్లో కూడా ఫొటోస్ అయితే తీసుకున్నాము. 50 రూపీస్ అయితే ఒక కాపీ ఇచ్చారు. అట్లా ఫైనల్గా అయితే ఇంటికైతే వచ్చేసాం. థ్యాంక్స్ ఫర్ వాచింగ్.